안녕하세요. 전주 일진 보일러 벽난로입니다. 김제주택의 주방 옆 공간에 루이프로 화목난로를 설치하려고 합니다. 주택에서 제일 썰렁한 공간이 주방과 거실 사이입니다. 딱 적당한 공간에 적당한 자리가 있어서 바로 설치를 진행합니다. 위치에 맞춰 벽돌을 쌓아주고 난로를 옮겨와 줍니다. 연도가 나갈 부분을 정확하게 표시하여 줍니다. 정확한 위치를 확인하여 구멍을 뚫는 작업을 진행합니다. 구멍을 뚫고 난 뒤 생긴 먼지도 청소기로 바로바로 빨아들여 줍니다. 연도 보호대와 연도들도 자리에 맞춰 끼워주고 벽과 연도 틈 사이엔 세라크홀을 꼼꼼하게 채워줍니다. 연결된 연도들의 틈 사이를 잘 마감하고 벽면에 스텐 원형판까지 마무리하면 내부 설치가 끝납니다. 외부에 미리 연결시켜둔 연도와 역풍 방지기를 자리에 맞춰 끼워주고 연도가 흔들리지 않도록 지붕과 잘 연결시켜줍니다. 외부로 나가는 연도는 이중관으로 하는 것이 좋지만 자주 사용하시지 않는다고 하셔서 비용 절감을 위해 단관으로 설치해드렸어요. 연결된 틈새도 모두 꼼꼼하게 실링 작업하여 마무리합니다. 마지막으로 벽 부분까지 완벽 방수하여 마무리해줍니다. 설치가 끝나고 불을 피우면서 고객님께 사용 시 주의사항 및 사용 방법을 안내드리고 있습니다. 식탁에서 바로 보이는 루이프로 화목난로로 식사 후 차 한잔하며 불멍하기에도 좋을 것 같아요. 내실의 질석보드로 나무를 은은하게 태워주고 깔끔한 디자인과 큰 유리창으로 인기가 좋은 루이프로 화목난로입니다. 다양한 화목난로를 직접 보고 싶으시다면 전주 일진 보일러 벽난로를 찾아주세요.